สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ วันที่ 11 ประวัติของเจ๊ปากแดงค่ะ ลาวพัฒนาออกมื้อคืนนี้ 181 ค่ะ สามตัวบน 51 ล่าง ของเจ๊ปากแดงหลุดไปอีกแล้วพี่น้อง สองตัวไม่เดิน วิ่งรูดบ่มา สองงวดติดค่ะ เจ๊ปากแดงให้เบิ่งสองงวด ก็หลุดไปสองงวดเนาะ เอาเจ๊ปากแดงว่าจังใดเนาะเจ้า หลุดต่อกันสองงวดสามงวดแล้วเด้อค่ะ เอามาไปต่อไปใหม่พี่น้อง กราบขอโทษขออภัยแทนเจ๊ปากแดงเนาะค่ะ เอฟซี ผู้เพิ่นเข้ามารับชมรับฟัง เข้ามาเป็นกำลังใจให้เจ๊ตาพารวย เจ๊ปากแดงเพิ่นหลุดไปอีกแล้วพี่น้อง ขออภัยหลายๆ แทนเพิ่นเนาะค่ะ มาไปตามใหม่ไปต่อวันศุกร์ค่ะพี่น้อง วันศุกร์วันที่ 13 เจ๊ปากแดงเพิ่นให้มาแล้วเนาะ เอาอันหลุดต่อกันหลายงวดปานนี้ บัดนี้จะบ่เข้าสามตัวพุ้นบ่พี่น้อง หลุดหลายมาหลายเด้เนาะแต่เก่า หลุดหลายมาหลายเด้เนาะพี่น้องแต่เก่าหวา โอ้ย เข้าข้างดีเนาะเจ๊ตาเจ้า แม่นค่ะ เฮาต้องอันลุ้นกันตั๊วพี่น้อง เป็นกำลังใจให้กันตั๊วเนาะ เอฟซีว่าบ่ แต่เอฟซีเพิ่นก็ยังเป็นกำลังใจให้ดีๆ ตั๊วค่ะ เข้ามากดไลค์กดแชร์กดติดตามเนาะ เฮาก็มาลุ้นใหม่ไปต่อให้กำลังใจเจ๊ปากแดงคือเก่าค่ะ ของเพิ่นหลุดไปหลายงวด เฮาก็ต้องให้กำลังใจเจ๊ปากแดงต่อไปอีกคือเก่า มาค่ะ มารับชมรับฟังไปนำกัน พิจารณาไปนำกันแนวทางใหม่ของเพิ่นเนาะค่ะ เจ๊ปากแดงค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 2 สองตัวสี่หางค่ะ 90 92 25 24 เบิ้ล 99 กับ 22 ค่ะ สามตัวเน้นสามหาง เอ้ย สามตัวสามหางค่ะ 290 224 929 วิ่งรูด 9 กับ 2 ค่ะ วงกลมให้ท่อกัน สองตัวค่ะ เน้นสองหาง 90 กับ 25 เน้นค่ะ สามตัว 290 ของเจ๊ปากแดง ใครจะตามต่อแคปหน้าจอค่ะ ไปต่อพิจารณาใหม่ เป็นวันศุกร์เนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ แคปหน้าจอค่ะ กับเจ๊ปากแดงเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ ไปต่อค่ะ ไปต่อ เป็นของใคร ไปต่อ ล็อกเทียนทะเลค่ะ ล็อกเทียน วันที่ 11 ที่ผ่านมาค่ะ ของเพิ่นเข้าไปวิ่งรูดเนาะ สองตัวมาหนึ่งตัวค่ะ ลาวพัฒนาออก 181 สามตัวบน 51 ล่างเนาะค่ะ ของเพิ่นเข้าไปหนึ่งตัว วิ่งรูดเนาะค่ะ 1 กับ 8 อยู่คนละหม่องพี่น้องเอ้ย มาอยู่ บ่มา บ่จับคู่กันเนาะ จับคู่ไม่เข้าไม่เดินค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่งล็อกเทียนเพิ่นหลุดไปเนาะค่ะ หลุดทั้งสองงวดสองตัวเนาะ ขอโทษขออภัยเอฟซีล็อกเทียนทะเลค่ะ ขออภัยแทนเพิ่นเนาะค่ะ แนวทางเพิ่นหลุดไปสองงวดติด หลุดแล้วหลุดเลยค่ะ มาแนวทางใหม่ บ่กักไว้ค่ะพี่น้อง บ่แม่นตอนออกเนาะ ช่องเจ๊ตา บ่แม่นตอนออก หลุดแล้วก็คือหลุด ชัดเจน ให้ความมั่นใจกับเอฟซี หลุดก็คือหลุด จักงวด เข้าจักงวด ได้เห็นนำกันเนาะค่ะ เอามาต่อค่ะ ล็อกเทียนทะเลวิ่งรูด ลาวพัฒนา เพิ่นให้มา 0 กับ 4 ค่ะ สองตัวสี่หาง 09 08 41 40 ค่ะ เบิ้ล 00 กับ 44 สามตัวเน้นสามหาง 409 041 040 ค่ะ วิ่งรูด 0 กับ 4 เด่นท่อกัน สองตัวค่ะ 09 กับ 41 เน้นสองหาง สามตัว 409 แคปหน้าจอค่ะ ใครจะไปต่อกับล็อกเทียนทะเล กราบขอบบุญขอบคุณหลายๆ ค่ะ ล็อกเทียนทะเลก็อยู่นำกันมาโดนแล้วเนาะพี่น้อง บ่ว่าจะเข้าจะหลุด แนวทางเพิ่นก็ให้เจ๊ตามาวางดีๆ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อ อ.เพชร อ.เพชร วันที่ 11 ที่ผ่านมาเป็นมื้อคืนนี้เนาะพี่น้อง กราบขอโทษขออภัย อ.เพชร ลาวพัฒนาออก 181 ค่ะ สามตัวบน สองตัว 51 ล่าง วิ่งรูดบ่เดิน จับคู่บ่มีบ่เข้าค่ะพี่น้อง บ่มา ขอโทษขออภัยเอฟซีแทนเพิ่นสองงวดติดเด้อค่ะ หลุดไปสองงวดติดค่ะ อ.เพชร หลุดแล้วหลุดเลย ชัดเจน มาใหม่ตามต่อแนวทางใหม่ของเพิ่นค่ะพี่น้อง เป็นเพียงแนวทางเนาะ มีเข้ามีหลุดค่ะพี่น้อง ขอโทษขออภัยถ้าหลุดไป อ.เพชรค่ะ ลาวพัฒนาแนวทางใหม่ของเพิ่น วิ่งรูดเพิ่นให้มาค่ะ 9 กับ 5 สองตัวสี่หาง 90 91 52 53 ค่ะ เบิ้ล 99 กับ 55 สามตัวสามหางค่ะ 590 952 953 ค่ะ วิ่งรูดเพิ่นเด่น 9 ตัวเดียวเด้อค่ะ รอง 5 สองตัวเน้น 90 กับ 52 สามตัวเน้นหางเดียว 590 ค่ะ เพิ่นวงกลมให้ตัวเดียวเด้อค่ะ อ.เพชร เอฟซีของ อ.เพชรว่าจั่งใด พิจารณาใหม่แนวทางใหม่ของเพิ่นเนาะค่ะ เป็นวันที่ 13 เป็นวันศุกร์ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ เอฟซีได้แคปหน้าจอไว้พิจารณา เอาไปแนใส่กันหลายๆ เซียนเนาะพี่น้อง มีเวลา ของลาวพัฒนาวันที่ 13 เนาะค่ะ ลุ้นกันใหม่ไปต่อ แคปหน้าจอไว้ของ อ.เพชร ไผจะตามต่อกับเพิ่นเนาะ เอาไปพิจารณาไว้ค่ะ บ่มีแนวแน่นอน อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง สำหรับแนวทางเนาะ เกิดขึ้นได้เมิด มาได้หลุดได้เนาะค่ะ เป็นเพียงแนวทาง อ้าว แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชร แคปหน้าจอไว้พิจารณา แล้วไปต่อค่ะ ไปต่อเป็นของไผ เลขล็อกหนองบัวค่ะ ล็อกหนองบัววันที่ 11 ค่ะพี่น้อง ลาวพัฒนาออก 181 สามตัวบน 51 ล่าง ของเพิ่นเข้าไปตัววิ่งตัวหนึ่งเด้อค่ะ เข้าไป 8 ตัวเด่นเพิ่นเนาะ เข้าไป 8 ตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัวก็ถือว่าเดินอยู่พี่น้อง ยังบ่ทันหลุดเนาะ วันที่ 11 แต่จับคู่บ่เข้าบ่มีค่ะ บ่เดินบ่มา ขอโทษขออภัยแทนล็อกหนองบัวค่ะ เอฟซีของเพิ่นหลุดไปสองตัวเนาะค่ะ แต่วันที่ 6 เพิ่นก็เข้าอยู่ วิ่งรูดของสองงวด เจ๊ตาให้เบิ่งของเพิ่นยังเดินอยู่เด้อค่ะ ล็อกหนองบัว ถือว่ายังเดินสองงวดอยู่ สองตัวมาหนึ่งตัวค่ะ เลขล็อกหนองบัว สายวิ่งสายรูดค่ะ จับตามองแนวทางใหม่ของเพิ่นวันที่ 13 ไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอเด้อค่ะ เลขล็อกหนองบัว ลาวพัฒนาค่ะ วันที่ 13 ล็อกหนองบัวให้มาวิ่งรูด 7 กับ 9 ค่ะ สองตัวสี่หาง 73 72 90 91 ค่ะ เบิ้ล 77 กับ 99 สามตัวสามหางค่ะ 790 973 272 วิ่งรูดเพิ่นเด่นท่อกันค่ะ วงกลมให้ทั้งสองตัว 7 กับ 9 สองตัวเน้น 73 กับ 90 ค่ะ สามตัวเน้นหางเดียวค่ะ 790 เอาพิจารณาค่ะพี่น้อง แนวทางใหม่ของล็อกหนองบัว วันที่ 13 จะเป็นวันศุกร์ ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่ง ไผจะตามต่อก็แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เพิ่นก็ให้แนวทางเจ๊ตามาวางตลอดเนาะค่ะ ชอบแนวทางเดียวกัน กราบขอบคุณขอบคุณหลายๆ แล้วก็ขาดบ่ได้คือเอฟซีค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามาคอมเมนต์ กดไลค์กดแชร์ให้เจ๊ตาเนาะ มากดหัวใจให้ คอมเมนต์เข้ามาติชมเนาะค่ะ พี่น้องป้องปาย แนะนำเจ๊ตาเข้ามาได้ค่ะ ถ้ามีเว้าผิดเขียนผิดเนาะค่ะ เขียนผิดก็เพิ่นก็บอกมา กราบขอโทษขออภัยเป็นอย่างสูงเนาะพี่น้อง เจ๊ตาน้อมรับทุกคำติชมค่ะ บอกกันมาได้ค่ะ น้อมรับทุกคำติชม มีพี่น้องเพิ่นเข้ามาติชมนะดีแล้วเนาะพี่น้อง กราบขอบบุญขอบคุณหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันศุกร์วันที่ 13 ค่ะ ให้โชคดีกันทุกคน 2 ทุ่มครึ่งเนาะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอเด้อค่ะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ค่ะ สวัสดีค่ะ